저희 한국형 기능성 벽난로 3단 분리형으로 된 스톤 벽난로 제신스입니다. 화구에서 떼는 열을 가지고 공짜열을 가지고 위에 오븐에 피자, 빵, 쿠키, 고구마, 계란 등 우리나라만이 가지고 있는 구이 문화를 살리기 위해서 유럽의 벽난로들이 없는 오븐을 장착하였고요. 화구에서는 우리나라 특징, 웰빙, 음이온이 나오는 한국형 황토로 된 세라믹이 내화재로 장착이 되어 있습니다. 그래서 한국형 기능성 벽난로를 만들기 위해서 노력한 끝에 저희 회사가 특허 제품으로 황토 내화재를 쓰고 있고요. 밀폐력의 중요성을 위해서 밑에 하단에 불 조절기, 에어 커튼 기능, 그 다음에 재바지통이 들어간 3단 분리형 한국형 기능성 벽난로입니다. 저희 화롯불 벽난로, 기능성 벽난로 스톤 시리즈를 꼭 기억해 주십시오. 감사합니다.